그래도 그나마 좋아하는 새가 있어요? 제가 흉내낼 수 있는 새가 하나 있어요. 어떤 새? 오리를. 오리. 오리 소리를 연구해 왔어요. 오리 소리를 연구해 왔다. 시작. 근데 여기서 중요한 건 감정 표현이 되냐 요걸로. 예. 자 슬픈 오리 시작. 슬프다. 자 기쁜 오리 갈게요. 기쁜 오리. 자 노래하는 오리 가능해요. 노래하는 오리. 기뻐서 콧노래하는 오리. 끼꼬 끼꼬 끼꽁 나서 끼꼬. 아 좋습니다.